정송동강 할미꽃 꽃대가 벌써 올라오고 있어요 꽃봉울입니다 이게 털이 보송보송 추위에 잘 견디고 벌써 나오네요 아가들이 귀엽습니다 유리산 누에 나방꽃이 바람이 그네를 타고 있네 봄이면 깨어나겠지 어구 잘하네 유리산 누에 나방꽃이 너는 집을 튼튼하게 줬네 왜 푹 꺼졌지 튼튼하게 지어졌다 곧 봄이 온다 기다려 정송동강에 갯버들이 다 폈어요 저기 남쪽에서는 봄이 오나 봅니다 아이고 예쁘게 다 폈어요 너무 예뻐요 바람이 한들한들 틀이 보송보송해요 바람이 한들한들 고맙습니다 이준